స్కందం 3వ అధ్యాయం 32వ శ్లోకం చూద్దాం ఈరోజు. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ. సో 31వ శ్లోకంలో మనం కొంత ఈ వేదాంతం గురించి, భౌతిక తత్వం గురించి చెప్పడం చూసాం. అంటే అవతారాలన్నీ అయిపోయిన తర్వాత భగవంతుడు ఈ విరాట్ స్వరూపం అనేది ఈ మొదటి స్థాయిలో ఉన్న భక్తుల కోసం మనం అది ఆ రూపాన్ని మనం గురించి తెలియజేయటానికి ఉద్దేశింపబడినది అని చెప్పి మనం చూసాము. వాస్తవానికి ఆయన భౌతిక రూప రహితుడై ఉన్నారు అంటే ఇక్కడ అర్థం ఏమిటి అంటే ఆయన శరీరం సచ్చిదానంద తత్వం. మనకి ఆత్మ సచ్చిదానందం ఎలాగో భగవంతుడి పరమాత్మ ఎలాగూ సచ్చిదానంద తత్వమే ఆయనదు. కానీ ఆయన యొక్క శరీరం కూడా సచ్చిదానందమే, మనలాంటి భౌతిక శరీరం కాదు అని చెప్పి ఈ అర్థం చేసుకోవచ్చు. భౌతిక రూపరహితుడై ఉన్నారు అంటే భౌతిక తత్వానికి అతీతుడు అని కూడా అర్థం. భౌతిక తత్వం అంటే ఏమని చెప్పుకున్నాము? భౌతిక తత్వం అంటే సత్వరజస్తమో గుణాలని చెప్పుకున్నాం కదా. సో ఈ భౌతిక తత్వానికి ఆయన అతీతులు అన్నది భగవద్గీతలో కూడా చూసామని కూడా చెప్పుకున్నాం. అందుకే ఎవరైతే భౌతిక తత్వానికి అతీతంగా వెళ్ళగలుగుతారో భగవంతుణ్ణి పొందగలుగుతారు. మరి భగవంతుణ్ణి పొందాలి అంటే భగవంతుడి యొక్క తత్వాన్ని మనం తెలుసుకోవాలి. అంటే మాటలతో కాదు, కానీ ఎక్స్పీరియన్స్తో మనం ఆ స్థితికి రాగలగాలి. అప్పుడే మరి మనం భగవంతుణ్ణి పొందగలిగే అర్హతను సంపాదించుకోగలుగుతాం. మనం ఇది ఎన్నోసార్లు ఎగ్జాంపుల్స్తో కూడా ఏం చెప్తాం? నీరు కలుస్తుంది కానీ నీరు నూనె కలుస్తాయా? సో ఒకే రకమైన తత్వం ఉంటేనే మనకి దానిని కలిసే ఆ సమాధి అనేది, ఆ యోగం అనేది, ఆ కనెక్షన్ అనేది భగవంతుడి దగ్గర భగవంతుడి పట్ల మనకి అందుతుంది. కాబట్టి మనం కూడా ఎవరైతే సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలుగుతారో వాళ్ళు తప్పనిసరిగా మరి శుద్ధ భక్తులు లేదా వాళ్ళని స్థిత ప్రజ్ఞులు అని వివరించారు. 12వ అధ్యాయంలో శుద్ధ భక్తులు అన్నారు, 14వ అధ్యాయంలో స్థిత ప్రజ్ఞులు అన్నారు. అవే లక్షణాలు రెండింటికి కూడా. కాబట్టి ఆ తత్వం వచ్చినప్పుడే ఈ భౌతిక
తత్వానికి అతీతంగా వెళ్తాం కాబట్టి భగవంతుడిని పొందే అర్హత వస్తుంది. ఇలా భగవంతుడు భౌతిక రూపరహితుడు అంటే అది కూడా అర్థం, అంటే ఆయన ఈ భౌతిక తత్వానికి అతీతుడు అని కూడా మనం అర్థం చేసుకోవచ్చు. తర్వాత నెక్స్ట్ దాంట్లో మరి ఈ అజ్ఞానంతో మనం వాయువు మేఘాలు కదులుతున్నాయి ఎలా అయితే అనుకుంటామో అలా మరి శుద్ధ స్వభావం ఉన్న వాళ్ళను కూడా ఈ అల్పజ్ఞులు భౌతిక దేహ భావనలతో ఆరోపిస్తూ ఉంటారు. సో ఉదాహరణకి ఎలాగూ మరి శిశుపాలు లాంటి వాళ్ళు భగవంతుడని గుర్తించలేకపోయారు కదా. మరి కంసుడైనా శిశుపాలుడైనా ఇటువంటి వాళ్ళందరూ ఆఖరికి కౌరవులు కూడా గుర్తించలేకపోయారు. కాబట్టి శుద్ధాత్ములను అల్పజ్ఞానం ఉన్నవాళ్ళు గుర్తించక భౌతిక దేహ భావనలతో ఉన్నవాళ్ళు అన్నట్లుగా ఏది సత్వరజస్తమో గుణాలతో వీళ్ళు ఉన్నారు అన్న విధంగా భగవంతుడిని కూడా చూస్తారు. వాళ్ళనే కాదు, భగవంతుడినే కాదు, శుద్ధాత్ములు ఎవరినైనా కూడా అలాగే చూస్తారు. సో శుద్ధాత్ములు అంటేనే ఈ భౌతిక తత్వానికి అతీతంగా వెళ్ళిన వాళ్ళు శుద్ధ భక్తులు. సో శుద్ధ భక్తులను కూడా అలా ట్రీట్ చేసే వాళ్ళు ఉన్నప్పుడు, ఆ విధంగా చూసేవాళ్ళు ఉన్నారు అంటే వాళ్ళు ఎంతో అల్పజ్ఞులు అని అర్థం. సో అలాంటిది భగవంతుడినే అలా ఆ విధంగా భావించిన కౌరవులు వీళ్ళందరూ మరి వాళ్ళు ఎంతటి అల్పజ్ఞులు అని మనం అర్థం చేసుకోవచ్చు. సో అది ఇక్కడ ఇంతకుముందు శ్లోకంలో చూసాం. సో ఈ రోజు శ్లోకంలో అతః పరం యదవ్యక్తం అవ్యూఢగుణ బృంహితం అదృష్టా శృతవస్తుత్వాత్ సజీవో యత్ పునర్భవః. సో ఈ అతః పరం, సో దీనికి పరమైనది ఏదైతే ఒకటి అవ్యక్తం అంటే వ్యక్తం కానిది, మనకు కనిపించనిది, అవ్యూఢ అంటే సరి అయిన క్లియర్ అయిన రూపం, నిర్దిష్టమైన రూపం లేనిది, గుణబృంహితం అంటే ఈ గుణాలచే ప్రభావితమైనది. ఈ గుణాలు అంటే ఏమిటి, ఎప్పుడు గుణాలు అన్నా మనం ఇక్కడ భౌతిక గుణాలు సత్వరజస్తమో గుణాలతో ప్రభావితమైనది. అదృష్ట అశ్రుత, అదృష్ట అంటే దృష్ట అంటే చూడగలిగింది, అదృష్ట అంటే చూడలేనిది, చూడబడనిది. అశ్రుత అంటే శృత అంటే వినేది, అశ్రుత అంటే వినపడనిది. వస్తుత్వాత్ ఆ విధంగా ఉండడం వల్ల సా అంటే సా జీవ, ఆ జీవుడు యత్ పునర్భవ, ఆ కారణంగా మళ్ళీ పునర్జన్మ, పునర్భవ అంటే మళ్ళీ మళ్ళీ పుడుతున్నాడు, పునర్జన్మను పొందుతున్నాడు. సో అంటే ఓవరాల్గా ఈ శ్లోకం ఏం చెప్తోంది అంటే దీనికి పరంగా, దేనికి పరంగా, మరి ఈ స్థూల రూపానికి పరంగా, మామూలుగా మనం రూపం అనగానే స్థూల రూపమే తలుచుకుంటాం, మరి ఆఖరికి భగవంతుణ్ణి కూడా రూపం అనగానే ఆయన అవతారాలని కానీ మనం ఆ రూపాన్నే తలుచుకుంటాం కదా. కానీ ఈ స్థూల రూపానికి పరంగా ఇంకొక సూక్ష్మ రూపం అనేది ఉన్నది జనరల్గా అని చెప్తున్నారు. సో మనం ఏ మనిషినైనా బయట బాహ్య రూపంతోనే చూస్తూ ఉంటాం, ఇంకా అదే ఆ మనిషి అని అనుకుంటాం. కానీ ఆ మనిషికి ఒక సూక్ష్మ రూపం ఉన్నది కదా. మరి మనసు, బుద్ధి, అహంకారం ఇవన్నీ సూక్ష్మ శరీరం కదా. పైకి కనిపించేదేమో స్థూల శరీరం, మనసు, బుద్ధి, అహంకారం సూక్ష్మ శరీరం. అది ఇక్కడ చెప్తున్నారు. ఈ స్థూల రూప భావనకు పరంగా వేరుగా ఇంకొకటి సూక్ష్మ రూపం కూడా ఉంది, కనిపించని రూపం. అలాంటి సూక్ష్మ రూపం ఎలా ఉంటుందట చెప్తున్నారు. మరి నిర్దిష్టం అంటే మరి కనిపించనిది, తర్వాత అవ్యక్తం అంటే మన కంటికి కనిపించనిది, ఆ తర్వాత అవ్యూఢం అంటే రూపం లేనిది, సరి అయిన రూపం లేనిది, గుణబృంహితం 3 గుణాలచే ప్రభావితం. అంతే కదా, మన భౌతిక శరీరం దీనికి వేరే శక్తి లేదు. ఏది పనులు చేయడానికి మనకు అవయవాలు ఉన్నాయి, కానీ మనసే కదా అన్ని ఆలోచించేది, బుద్ధే కదా వివేకాన్ని ఆలోచించేది, మనకి వివేకాన్ని ఇచ్చేది. కాబట్టి ఈ మనసు, బుద్ధి దేనికి ప్రభావితం అవుతున్నాయి, గుణాలకు ప్రభావితం అవుతున్నాయి, సత్వరజస్తమో గుణాలకు. అది చెప్తున్నారు. ఈ సూక్ష్మ శరీరం ఒకటి ఉన్నది, వ్యక్తం కానిది, దానికి సరి అయిన నిర్దిష్టమైన ఒక రూపం లేదు, అది గుణబృంహితం అంటే గుణాలచే ప్రభావితం అయి ఉన్నది. ఏది సత్వరజస్తమో గుణాలతో ప్రభావితం అయ్యేది మరి మనసు, బుద్ధియే, ఈ స్థూల శరీరం కాదు. స్థూల శరీరం
చేసేదేమి లేదు. ఈ మన యొక్క అవయవాలతో పనులు చేయడం, అది కూడా మనసు ఎలా చెప్తే అలా చేస్తాం కదా. సో ఇదొక మెషిన్ లాంటిది అనమాట. మెషిన్లో ఆయిల్ కనుక లేకపోతే మెషిన్ ఎలా పనిచేయదో, పెట్రోల్ లేకపోతే కార్ ఎలా నడవదో, మన మనసు బుద్ధి డ్రైవ్ చేయకపోతే ఈ శరీరం ఏది కూడా చెయ్యదు. సో లోపల నుంచి ఆ సూక్ష్మ శరీరమే దీనిని నడిపించాలి, అప్పుడే ఈ భౌతిక శరీరం నడుస్తూ ఉంటుంది అది చెప్పిన ప్రకారంగా. సో అందుకని ఈ గుణబృంహితం గుణాలచే ప్రభావితం అయింది ఎవరు అంటే భౌతిక శరీరం కాదు, సూక్ష్మ శరీరం. స్థూల శరీరం కాదు, సూక్ష్మ శరీరమే ఈ గుణాల వల్ల ప్రభావితం అవుతుంది. మనస్సు ముఖ్యంగా. ఒక్కొక్కసారి మనసు బుద్ధిని కూడా తనతో పాటు మంచి వైపైనా చెడు వైపుకైనా బలవంతంగా బాగా దాని మీద కోరిక ఉన్నప్పుడు లాక్కు వెళ్ళగల శక్తి మనసుకు, బుద్ధిని కూడా లాక్కు వెళ్ళే శక్తి ఉన్నది. సో అందుకని ఈ సూక్ష్మ శరీరం గుణాల చేత ప్రభావితమైనది. అదృష్ట అంటే కనపడనిది, అశ్రుత వినపడదు, మనసు కనపడదు, మనకి వినపడదు. మైండ్లో ఆలోచనలు ఉంటాయి కానీ బయటికి సౌండ్ ఏమి ఉండదు కదా. అలాగే వస్తుత్వాత్, ఇక ఆ విధంగా ఉండడం. మరి సజీవ అంటే అతను అయిన ఆ జీవుడు యత్ పునర్భవ, మళ్ళీ మళ్ళీ పుడుతూ ఉంటాడు. అంటే ఈ స్థూల రూప భావన కాకుండా ఇంకొక సూక్ష్మ రూపం ఉన్నది. ఆ సూక్ష్మ రూపం ఎలా ఉంటుంది అంటే దానికి ఒక కరెక్ట్ నిర్దిష్ట క్లియర్ రూపం ఒకటి లేదు, అది కనిపించదు, వినిపించదు, మరి ఎవరు చూడలేరు, అదృష్టము అంటే దృష్టం కానిది కానీ ఈ జీవుడు మరి ఇంకా ఈ సూక్ష్మ శరీరం కంటే కూడా పరమైన రూపం ఒకటి ఉండటం చేతనే అతనికి పునర్జన్మలు కలుగుతున్నాయి. సో ఇక్కడ మనకి చక్కగా అంటే ఒక రకంగా ఇండైరెక్ట్ గా చెప్పినా క్లియర్ గా చెప్తున్నారు. స్థూల శరీరం ఉన్నది, దీనికంటే వేరుగా సూక్ష్మ శరీరం ఒకటి ఉన్నది. అదెలాంటిది అంటే కనిపించదు, వినిపించదు, వ్యక్తం కాదు, మనకి చూడలేము. 3 గుణాలకి లోబడి ఉంటుంది ఈ సూక్ష్మ శరీరం. వీటన్నిటికంటే కూడా ఈ జీవుడు ఈ సూక్ష్మ శరీరం కంటే కూడా పరమైనది ఇంకొక రూపం ఉన్నది. అదేమిటి అంటే అదే ఆత్మ. సో మనకి భగవద్గీతలో కూడా ఇంద్రియ వస్తువుల ముందు అన్నిటికంటే తక్కువ పొజిషన్, దానికంటే ఇంద్రియాలు కొంచెం బెటరు, ఇంద్రియాల కంటే మనస్సు బెటరు, మనసు కంటే ఉత్తమం బుద్ధి కంటే ఉత్తమం ఆత్మ అని చూస్తాం. అది ఇక్కడ మనకి చక్కగా ఇంకొక రకంగా స్థూల శరీరం, దాన్ని అదే కాకుండా సూక్ష్మ శరీరం ఉంది, అది కనిపించదు, వినిపించదు. అలాగే అది కూడా కాకుండా దానికంటే పరమైన ఇంకొక శరీరం ఉన్నది, పరమైన రూపం అంటే దివ్యమైన ఇంకొక రూపం ఉన్నది. అది ఏమిటి అంటే అది ఉండటం వల్లే మరి జీవుడు మళ్ళీ పునర్జన్మలు పొందుతున్నాడు. సో ఆత్మ, అది దివ్యమైనటువంటి ఆత్మ ఉన్నది. కాబట్టి ఇక్కడ అందుకే మనకి ఏం చెప్తున్నారు అంటే మరి భగవంతుడు ఎవరైనా మనం ఈ జీవుడి స్థూల సూక్ష్మ రూపాలకు పరంగా దివ్య రూపం ఒకటి ఉన్నది అంటే అది ఆత్మ. ఎవరైనా పోయినప్పుడు మనం వెళ్ళిపోయారని అనుకోవడం మామూలు, అంటే ఆ ఎక్స్ప్రెషను. ఎందుకంటే వాళ్ళు పోయారు అన్న తర్వాత సాధారణంగా ఇక వాళ్ళు మనకు కనిపించరు, వినిపించదు కదా. వాళ్ళ మాట వినిపించదు, వాళ్ళ రూపం కనిపించదు, కాబట్టి అది అలా అనుకుంటారు. కానీ మరి స్థూలదేహం పని చేయకపోయినా మనం శ్వాస ద్వారా జీవుడు దేహంలోనే ఉన్నాడని మనం తెలుసుకోగలుగుతాం ఎప్పుడు నిద్రలో. ఇప్పుడు మనం నిద్రపోతున్నప్పుడు మంచి నిద్ర పట్టినప్పుడు మనం మామూలు కలత నిద్ర అయితే ఏదో కళలు వస్తూ ఉంటాయి, మనకు తెలుస్తూ ఉంటుంది. ఒక్కొక్కసారి గాఢ నిద్ర పట్టినప్పుడు మన వాళ్ళు అంటూ ఉంటారు ఒళ్ళు తెలియని నిద్ర పట్టింది అంటూ ఉంటారు. అంటే మనకి ఏం జరిగింది, కళ్ళు మూసుకున్నాం, పడుకున్నాం, మళ్ళీ లేచే వరకు ఏం జరిగిందో కూడా తెలియనంత గాఢ నిద్ర పడుతుంది. అలాంటప్పుడు మన శరీరం ఉన్నది, మనసు ఉంది, బుద్ధి ఉంది, అన్నీ ఉన్నాయి, కానీ ఏది కూడా దానికి తెలియని స్థితిలో ఉంది. అప్పుడు మరి ఉన్నది ఏమిటి అంటే ఆత్మ. సో అయితే మనం ఈ ఆత్మ దాన్ని కారణ శరీరం అంటారు. అదేమిటి అంటే ఇంకా జ్ఞానం లేని స్థితిలో ఉన్న ఆత్మ అనుకోవచ్చు. సో మనం గాఢ నిద్రలో ఉన్నప్పుడు మనకు ఆత్మతత్వం తెలియకపోయినా కూడా మనం ఆల్మోస్ట్ ఆ స్టేజ్కి వెళ్తున్నాం. ఎందుకంటే మనలో ఆ టైంలో
జలసీలు, రాగాలు, ద్వేషాలు, కోరికలు ఏమీ లేవు. ఎందుకంటే మనం గాఢ నిద్రలో ఉన్నాం కాబట్టి మనసు బుద్ధి కూడా క్వైట్ అయిపోయాయి అన్నమాట ఆ టైంలో. అయితే మళ్ళీ లేచిన తర్వాత మళ్ళీ నార్మల్ అవుతున్నాం ఈ భౌతిక తత్వంలో. కాబట్టి ఇంకా మనం కాసేపు అలా ఉన్నా కూడా మరి లేచిన తర్వాత మళ్ళీ ఈ భౌతిక తత్వాలన్నిటితోనూ ఉంటున్నాం కాబట్టి కంప్లీట్ జ్ఞాన స్థితి కాదు. ఎందుకు అంటే నిజమైన జ్ఞానం వచ్చి రాగద్వేషాతీతంగా త్రిగుణాతీతంగా వెళ్ళగలిగినప్పుడు ఎప్పుడు మళ్ళీ వెనక్కి వెళ్ళే ఆ స్టేజ్ ఒకసారి వస్తే మళ్ళీ వెనక్కి వెళ్ళడం అనేది ఉండదు ఆ స్థితి. కాబట్టి అది డిఫరెన్స్ అన్నమాట జ్ఞానానికి ఈ కారణ శరీరం అన్నప్పుడు. ఇంకా ఆ స్టేజ్ రాకుండా ఇంకా రాలేదు అని. బట్ ఎనీవే ఇక్కడ అందుకని మనం నిద్రపోయినప్పుడు మనం ఇవేవి మనసు బుద్ధి అన్నీ ఏవి పని చేయకపోయినా కూడా మనం ఇంకా దేహంలోనే ఉంది జీవుడు అన్నది మనకు తెలుసు. కాబట్టి దేహం నుంచి వెళ్ళిపోయినంత మాత్రాన ఈ దేహం పని చేయనంత మాత్రాన ఆ జీవుడు లేడు, ఆత్మ లేదు అనుకోవడానికి వీల్లేదు. గాఢ నిద్రలో ఉన్నప్పుడు మీకు ఏమీ తెలియకపోయినా అలా పడుకుని ఉన్నా లోపల ఆత్మ ఉన్నది. అదే విధంగా మనిషికి ఈ రూపం పోయినా, ఈ సూక్ష్మ రూపం స్థూల రూపం లేకపోయినా ఆత్మ ఉనికి పోతుందని మనం అనుకోకూడదు. ఇది నిజం కాకపోతే మరి ఇన్ని పునర్జన్మలు ఎలా జరుగుతున్నాయి అని చెప్పి ఇక్కడ మనకు ఒక ప్రశ్న వేస్తున్నారంటే మరి ఆత్మ ఉండబట్టే ఈ శరీరం పోయినా ఇంకొక శరీరం వస్తోంది, ఇంకొక జన్మ వస్తుంది అని. తర్వాత ఇంతకీ సారాంశం ఏమిటంటే భగవంతుడిది ఇటువంటి శరీరం కాదు. మరి అంతే కదా, ఆయన అవతారాలు వేరు, మన యొక్క జన్మలు వేరు. మనం కర్మానుసారం మనం వేరే జన్మ వస్తుంది. భగవంతుడు ఆయన సంకల్పించినప్పుడు ఆయన అవతరిస్తారు. అవసరాన్ని బట్టి జగత్తునికి విపత్తును కలిగించే సందర్భాల నుండి రక్షించడానికి భగవద్ అవతారం జరుగుతూ వస్తూ ఉంటుంది. మనం మన కర్మలను అనుసరించి ఈ జన్మను తీసుకుంటూ ఉంటాం. కాబట్టి ఆయన యొక్క అవతరణకు మన యొక్క జన్మలకు సంబంధం లేదు. భగవంతుడు సచ్చిదానందుడు, ఆయన అవతరించిన ఆయన శరీరం కూడా సచ్చిదానందమే కానీ మనలాంటి కాదు. అంటే ఆ తత్వమే భగవత్ తత్వం వేరు అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. సో అది 32వ శ్లోకం. సో మన స్థూల రూపానికి పరంగా సూక్ష్మ రూపం కనిపించనిది, వినిపించనిది ఉన్నది. దానిని మించిన పరమైన దివ్యమైన రూపం ఇంకొకటి ఉంది. అటువంటి ఆ దివ్య రూపం వల్లే మనకి పునర్జన్మలు కలుగుతున్నాయి అన్నది శ్లోకంలో చెప్పినటువంటి విషయం. హరే కృష్ణ. అది 32వ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు